ทิศตะเว็นตกเด้อ คือหยังบ่ออก เอาคือว่ากกโพธิ์ใหญ่ทางนี่ล่ะ เออ เอา เป็นหยังจังว่าในนั้น แป๊บเดียวเที่ยงครึ่งเลยเด้อ บัดนี้พ่อแม่พี่น้องเอ้ย ได้หม่องอยู่หม่องเซากันหรือยัง กินข้าวกินน้ำกันหรือยัง มีผู้มาถามกันเนาะ เออ ครอบครัว สปป.ลาว 40 บาท นายสมพล สปป.ลาว 100 บาท เริ่มมาร่วมทำบุญนะ แม่สมเพชร ครอบครัว สปป.ลาว 100 บาท ขออนุโมทนากับนางสาวอริสา โพบุญมาเนาะ เปิดมาจากมุกดาหาร ได้บริจาค 100 บาทเนาะ ขออนุโมทนาสาธุคุณเด้อ ก็ขออนุโมทนากับแม่ประภัสสร บักทอง บอกแม่บอกแม่เนาะ มาจากสกลนคร ร่วมบริจาค 100 บาท แล้วก็ขออนุโมทนาสาธุนำกันเด้อ เนาะ เรียนเชิญเจริญพรเข้ามาเด้อ ศรัทธาญาติโยมเฮา ตอนนี้หลั่งไหลกันเข้ามาเนาะ เพื่อมากราบไหว้ ครอบครัวมาจากมุกดาหาร ร่วมบริจาคหนึ่ง สาธุบุญนำกันเด้อ ศรัทธาญาติโยมเฮาเนาะ ศรัทธาดี ศรัทธามั่น ศรัทธาแก่นเนาะ ก็ขอให้คุณพระพุทธพระธรรมพระสงฆ์เจ้าเนาะ จงมาปกปักรักษาศรัทธาญาติโยมเฮาเมิดทุกผู้ทุกคนเด้อ นำกันเด้อ ก็ขออนุโมทนากับคุณพ่อสัน พูดวันเนาะ มาจากศรีสะเกษ อุทิศให้ไผนี่ ขอเพิ่นเนาะ โอ้ย อ่านเป็นอุทิศได้จังใดเนาะ ขอโทษขออภัยเด้อ มาจากทางศรีสะเกษ ร่วมบริจาค 100 บาท เนาะ ก็ขออนุโมทนาสาธุบุญนำกันเด้อ ศรัทธาญาติโยมเฮาเนาะ ให้อยู่ดีมีแฮงเนาะ มาลงชื่อนี่ก็ได้เด้อ ให้ลูกให้หลานมาลงชื่อเด้อ เอาศรัทธาญาติโยมมาสกลเนาะ ร่วมบริจาค 100 บาทเนาะ ก็ขออนุโมทนากับนางสาวทิพย์วันเนาะ จันทร์ศรีทา แม่นบ่ มาจากสกลนคร ร่วมบริจาค 100 บาทเนาะ ก็ขออนุโมทนาสาธุเด้อ ก็ขออนุโมทนากับนางถาวร แสงวงศ์เนาะ มาจากสกลนคร ร่วมบริจาค 60 บาท กันนากับนางมาลัย ชัยโอสะบ่ มาจากอุดร มาอุบลบ่ โอ้ มาจากอุบล ร่วมบริจาค 100 บาทเนาะ โอ้ย ก็ขออนุโมทนาสาธุบุญกับศรัทธาญาติโยมเฮาที่กำลังหลั่งไหลและก็มาร่วมทำบุญ ก็ขออนุโมทนา มาจากสารคาม มาร่วมบริจาค คือมีหลายชื่อเลยเนาะ อ๋อ พื้โยอ่ะ เออ โอ้ โอ้ ขอโทษ หลานมาก็จับแขนพี่จูงแขนน้องกันเข้ามาเด้อ ศรัทธาญาติโยมเฮา